생각보다 돌배 맛이 한급하더라고. 그냥 청이지 뭐 이거. 돌배청. 물 타야 되는데 물을 타? 물. 물이 안 나와 이거. 이게 흑설탕이라 이래. 내가 물 갖고 와볼게. 물 타지 마. 먹어봐. 맛. 엄청 달아. 한번 맛을 보시죠. 더 배맛 나지? 물에 타도 나. 저거 하얀 그러면 흰설탕으로 한 거 좀 열어봐봐. 맛 봐봐. 배맛 나죠? 오, 많이 먹어. 이건 괜찮은데. 이거 흑설탕 맛이야. 응. 근데 흑설탕으로 한 거는 배맛이 더 날걸? 이건 괜찮은데 맛이. 이거 일반 배 섞인 거. 뒤집었어 한번? 이렇게 올라. 내가 막 궁굴했어. 이거 내가 열어봐봐. 조금 떠봐 이거. 내가 이제 일부러 국물이 너무 돌배는 너무 단단해서 배를 사서 막 넣었거든 일부러. 한번 떠봐. 저기 가면 왜 그 찜질방 같은 데 가면 이 배를 가운데 갖고 꿀러 갖고 이렇게 싹 쪄서 팔잖아. 응? 지난번에 나 감기 걸려 갖고 막 목 아플 때 먹었더니 헐 낫더라고. 좋지. 물 타서 먹으면 좋아. 이건 더 다른데? 응. 저기에서 일반 배를. 황설탕이 그 물을 짜내는데 효과가 덜한 것 같아. 아니 저 흑설탕이. 우리 집에 황설탕으로 했었는데. 이거 확실히 이거 배 맛이 확 난다. 그러니까 흑설탕. 저거를 느끼길 잘한 것 같아. 배를 넣는 거를. 이거는 배 안 넣는 거다. 이거 먹어봐. 이게 더 낫지. 그럴라나? 안 나오진 않았어. 봐봐. 이거는 물이 많이 안 나왔는데 이건 물이 많이 나왔다고. 그래 돌배인데. 이것도 배 넣었을 걸? 안 넣었어. 이거는 이거만 넣었어. 그런가? 배하고는 크게 연관 없어. 이게 설탕에 흑설탕을 넣으면 안 돼. 이거 황설탕인가? 황설탕 넣었어. 황설탕인가 흰설탕인가 모르겠네. 황설탕이다. 황설탕이야? 국물 잘 나왔는데 이거는? 황설탕 이거 왜 그랬지? 비슷하니까? 이거 저게 다 쫄아 있잖아. 왜 그렇게 이건 잘 너무 됐지? 많은가? 맛 봐봐. 황설탕이 이게 비슷한데? 어떡할지 이거를 짤게요 안 짤게요? 응? 진짜? 아니 설탕이 남. 이거 흰설탕이네. 황설탕이 아니고. 흰설탕이 맛이 제일 낫다. 응? 이건 흰설탕이고 이게 황설탕이야. 그런데 어차피 이거는 저기 여름에 6월달에 오디 딸 때까지는 둬도 상관은 없어. 그렇지. 그러면 둘 건가? 저기 많이 우러나오면 좋지. 그럼 그때 짜는 걸로 결정. 이건 돌배는 내년 올해지 아니, 올해 5월. 5월 말에 4월. 5월 말에 오디 따기 전에 딸 때 오디 집어내야 되니까 요거 오디주는 오디주도 마찬가지로? 네, 마찬가지지. 포도주하고 이거는 배는 배가 아니라 저거 그 솔잎. 솔잎청 포도주만 짜고 다 두자. 그래. 응? 포도주만 짜자. 그러고 이제 봄 여름에 따뜻할 때 그때 짜자고. 오케이? 그러고 오늘은 우거지 그쵸 삶고 우거지. 끝.